ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އދ. އަތޮޅުގެ ބައެއް ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ، މި ދަތުރުފުޅުގެ ތެރެއިން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު އދ. ދަނގެއްޗަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުގަނޑު ސްޓޫޑިއޯއިން ތިބޭފުޅުންނާ ހިސާބަށް މި މަޢުލޫމާތުތައް ގެނެސްދެމުން ދާއިރު ހަމަ އެމަނިކުފާނު ދަނގެއްޗަށް ވަޑައިގަތުމާ އެކީގަ ދަނގެތިން އަޅުމެންގެ ނިއުސް ޓީމްގެ މެމްބަރު ޢަބްދުﷲ މުޢާޒް މެދުވެރިކޮށް ހަމަ މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މަޢުލޫމާތު އަޅުމެން ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ އދ. ނުވަތަ އަރިއަތޮޅު ދެކުނުބުރީގެ އަތޮޅުގެ ރަށްތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ތިން ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މިހާ ހިސާބުން އދ. ދަނގެތީގަ މިވަގުތު ހަރަކާތްތެރިވަމުންދާ ނިއުސް ޓީމްގެ މެމްބަރު ޢަބްދުﷲ މުޢާޒާ އަޅުމެން ހަވާލުކޮށްލާނަން ތިބޭފުޅުންނާ ހިސާބަށް މި ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ގެނެސްދިނުމަށް. ޝުކުރިއްޔާ ރިޟްވާން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް ކުރައްވާ ދަތުރުފުޅުގެ މި ސިލްސިލާގެ ތެރެއިން މިއަދު އެމަނިކުފާނު މި ފައްޓަވަނީ އަރިއަތޮޅު ދެކުނުބުރީގެ ބައެއް ރަށްރަށަށް ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅަކީ ދެ ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ތިން ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން ދަނގެއްޗާ އަދި މަހިބަދޫގެ އިތުރުން އޮމަދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މި ތިން ރަށަށް ވަޑައިގެންނެވި ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި އަތޮޅުގެ އެހެން ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ ވެސް ބައްދަލުކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ މީގެ އިތުރުން ވެސް ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކެއް. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކައުންސިލްތަކުން ކުރައްވާ ކަންކަމާ އަދި ސަރުކާރުން އެ ރަށްރަށުގަ ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާފައިވާ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ދިމާވާ ދަތިތަކާ އަދި ކުރިއަށް ގެންދިއުމުގަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރައްވަމުން، ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރަށްރަށުގެ ކަންކަން ބައްޓަން ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އަދި މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިހާތަނަށް 185 ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާފަ. މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިތުރު ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އދ.ގެ ބައެއް ރަށްރަށަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ދަނގެއްޗަށް ވަޑައިގަންނަވާނެ. ދަނގެއްޗަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފުރަތަމަ މަންޒިލް. އަނެއް ދެ ރަށަށް އެއީ މަހިބަދޫއާ އޮމަދޫއާ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނީ މާދަމާގެ ވަގުތެއްގަ. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ދަނގެއްޗަށް ވަޑައިގަންނަވާތީވެ، ދަނގެތިން މިވަނީ ވަރަށް ބޮޑަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ މިހާރު އަޅުގަނޑުމެންނަށް ރަށްރަށުން ފެންނަ އެންމެ ބޮޑު އެއް ތަފާތަކީ، މީގެ ކުރީގަ ރަށްރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ޤައުމުގެ އިސްވެރިން ވަޑައިގަންނަވާއިރު ފެންނާނީ އެންމެ އެ ރައީސަކު ނިސްބަތް ވަޑައިގަންނަވާ ޕާޓީގެ ކުލަތަކުން ޒީނަތްތެރިކޮށްފަ އަދި މަރުޙަބާ ދެންނެވުމުގަވެސް. އެހެންނަމަވެސް އަދު މި ފެންނަ ތަފާތަކީ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން އެއްވެސް ވަރަކަށް ސިޔާސީ ކުލަވަރެއް ފެންނަން ނެތުން. ހަމައެކަނި ފެންނަނީ ޤައުމީ ކުލަވަރު. ޤައުމީ ކުލަތައް، ޤައުމީ ދިދަތަކުން ވަނީ ޒީނަތްތެރިކޮށްފަ. ރަށުގެ އެކި ސަރަހައްދުތައްވެސް ހަމަ މިއާއެކީގަ އާންމު ރައްޔިތުންވެސް ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް އެއްވާ އެއްވުމުގަވެސް މި ފެންނަނީ ހަމަ ޤައުމީ ދިދަތައް ހިފައިގެން ޤައުމީ ކުލަތަކުން ޒީނަތްތެރިވެފަ ހުންނަ މަންޒަރު. އެއްވެސް ވަރަކަށް ޕާޓީގެ ކުލަވަރެއް ސިފައެއް ނުފެނޭ. މިކަމުން ވެސް މި ފެންނަނީ ޤައުމިއްޔަތުގެ ކުލަވަރަށް ނުވަތަ ޤައުމިއްޔަތަށް ސަރުކާރުން ދެއްވާ އަހައްމިއްޔަތުކަމާ އަދި ސަރުކާރުން މި ދެއްވާ އަހައްމިއްޔަތުކަމުގަ ރައްޔިތުން ވެސް އެކަންކަން ބަލައިގަންނަ މިންވަރު. ރައީސުލްޖުމްހޫރިއްޔާ ދަނގެއްޗަށް ވަޑައިގަންނަވާތީ ދަނގެތިން މިވަނީ ޤައުމީ ކުލަތަކުން ޒީނަތްތެރިކޮށް ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެންމެ އިސްކަން މި ދެއްވަނީ މީގެ ކުރިން އެމަނިކުފާނު ވަޑައި ނުގަންނަވާ ރަށްރަށަށް. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގެ ކެމްޕޭން ދުވަސްވަރާ އަދި އެނޫންވެސް އެކި ދުވަސްވަރު ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އެމަނިކުފާނު މިހާތަނަށް ވަޑައި ނުގެންނެވޭ ރަށްރަށަށް އިސްކަން ދެއްވައިގެން ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ކުރައްވާ ދަތުރުފުޅުތަކުގަ ވަޑައިގަތުމަށް މި އިސްކަން ދެއްވަނީ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިން އިޝާރާތް ކުރި ގޮތަށް އދ.ގެ މި އަތޮޅުގެ ތިން ރަށަށް މި ވަޑައިގަންނަވަނީ. އަދި މި ތިން ރަށަށް ވަޑައިގެންނެވި ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ މި ތިން ރަށުގެ ރައްޔިތުންނާ އަދި ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުމުގެ އިތުރަށް އެހެނިހެން ބައެއް ކައުންސިލްތަކާ ވެސް ބައްދަލުކުރައްވާނެ. މިގޮތުން ހަމައެކަނި ދަނގެތީގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާ އެހެން ބައެއް ކައުންސިލްތަކަށް ބަލާލާއިރުގަ، މަންދޫ ކައުންސިލް، ފެންފުށި ކައުންސިލް، މާމިގިލި ކައުންސިލް، ދިއްދޫ ކައުންސިލް، ދިގުރަށު ކައުންސިލް، ދަނގެތި ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާނެ. މީގެ އިތުރުން މާދަމާ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނީ މިއަތޮޅުގެ މަހިބަދޫއަށް. އަދި މަހިބަދޫއަށް ވަޑައިގެން ވެސް އެރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ އިތުރުން އަލިފްދާލު އަތޮޅު ކައުންސިލާ ވެސް ބައްދަލު ކުރައްވާނެ. މީގެ އިތުރުން ކުނބުރުދޫ ކައުންސިލާ ވެސް އަދި ހަންޏާމީދޫ ކައުންސިލާ ވެސް ބައްދަލު ކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މާދަމާ މެންދުރު ފަހު ވަޑައިގަންނަވާނީ އޮމަދޫއަށް، އަދި އޮމަދޫއަށް ވަޑައިގެން އޮމަދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ދަނގެއްޗަށް ވަޑައިގެންފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މިރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. ކުރިންވެސް ދެންނެވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ އަދި ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ ދަނގެއްޗަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ވަޑައިގެން މިހާތަނަށް ދައްކަވާފައިވާ ބައެއް ވާހަކަފުޅުތަކަށް ބަލާއިރުގަ، އެމަނިކުފާނު ވަނީ ސަރުކާރުގެ ސިޔާސަތުތަކާ ގުޅޭގޮތުން ވާހަކަފުޅު ދައްކަވާފަ، ސިޔާސަތުތަކަށް އެންމެ އިސްކަން ދެއްވާ ތަރުތީބުތަކުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފަ. ރައީސް ވިދާޅުވެފަ ވާގޮތުގަ އެމަނިކުފާނުގެ ސަރުކާރުގެ އަންނަ އަހަރުގެ ތެރޭގަ ރަށްރަށުގެ އުމްރާނީ ގޮތުން ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ފެށޭނެ. ޚާއްޞަ ގޮތެއްގަ މި އަހަރު ސަރުކާރުގަ އެންމެ ބޮޑު ދައްޗަކީ މިދިޔަ ސަރުކާރުގެ ތެރޭގަ އެކުލަވާލާފައިވާ ބަޖެޓުގެ ތެރެއިން ކަންކަން ތަންފީޒު ކުރެއްވުމުގަ ކުރިމަތިވެވަޑައިގެންނެވި ގޮންޖެހުން. އެނަމަވެސް އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަކީ އެމަނިކުފާނުގެ ސަރުކާރުން އެކުލަވާލާފައިވާ އަދި ޕީއެންސީގެ މެމްބަރުން ހިމެނިވަޑައިގަންނަވާ މަޖިލީހުން ފާސްކުރައްވާފައިވާ ބަޖެޓަކަށް ވީހިނދު، އެއީ ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރެއްވުމަށް އެންމެ ފަސޭހަ ގޮތަށް ތައްޔާރުކޮށްފައިވާ ބަޖެޓު ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އަންނަ އަހަރަކީ އެމަނިކުފާނުގެ ސަރުކާރުގެ ތެރެއިން ސަރުކާރުގެ އުމްރާނީ ގޮތުން ވަރަށް ގިނަ މަޝްރޫއުތައް ފެންނާނެ އަހަރެއް ކަމަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެކި އެކި އުމްރާނީ ގިނަ މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމުގަ ވިދާޅުވި. އޭގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް، ތައުލީމީ ދާއިރާގެ މަޝްރޫއުތައް، ސިއްހީ ދާއިރާގެ މަޝްރޫއުތައް، މިނޫނަސް ހަމަ އިޖްތިމާއީ އިޤްތިޞާދީ އެނޫންވެސް ދާއިރާތަކުން ފާހަގަކޮށްލެވޭ އެކި އެކި މަޝްރޫއުތައް ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ކުރިއަށް ދާނެ. އަދި މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ސަރުކާރުން ވަނީ ވަކި ތަރުތީބެއް ކަނޑައަޅުއްވާފަ، ވަކި ގޮތަކަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގެ ތަރުތީބެއް އެކުލަވާލައްވާފަ. މީގެ ބޭނުމަކީ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ދަތިވެފައިވާ ކަންކަން ހައްލު ކުރެއްވުމާ އެކީގަ އެހެނިހެން ކަންކަމަށް ނުވަތަ އެންމެ އިސްކަން ދޭން ނުޖެހުނަސް އެހެންނަމަވެސް، ސަރުކާރުން ހައްލު ކުރަންޖެހޭ ކަންކަމުން އެ ތަރުތީބުގެ ތެރެއިން މައްސަލަތައް ހައްލު ކޮށްދެއްވުން. ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ އަންނަ އަހަރަކީ ބޯހިޔާވަހިކަމުގެ އަހަރެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ދަނގެއްޗަށް ފައިބާ ވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ދަނގެތީގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ. އޭގެ ތެރޭގަ ސަރުކާރުގެ މުއައްސަސާތަކުގެ ވެރިންނާ މުވައްޒަފުންގެ އިތުރުން ވަރަށް ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ ބައިވެރިވޭ. ކުރިންވެސް ދެންނެވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފައިވާ ގޮތުގަ އަންނަ އަހަރަކީ ބޯހިޔާވަހިކަމުގެ އަހަރު. އަންނަ އަހަރު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެތައް މަޝްރޫއެއް ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ކުރިއަށް ދާނެ. ރައީސް ތަރުތީބު ކުރައްވާފައިވާ ލިސްޓުގަ ވާގޮތުން އެންމެ އިސްކަން ދޭނީ ބޯހިޔާވަހިކަމަށް. އެއަށްފަހު އެ ލިސްޓުގެ ދެވަނައަށް މި އަންނަނީ ތައުލީމީ އަދި ސިއްހީ ދާއިރާގެ މަޝްރޫއުތައް. އެއަށްފަހު ފެނާ ނަރުދަމާޔާ އަދި ރަށްރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތާރުއަޅައިގެން ތަރައްގީ ކުރުމުގެ އިތުރުން އިޖްތިމާއީ އެހެނިހެން މައްސަލަތަކަށް ހައްލު ކުރުން. މި ތަރުތީބުން ކަންކަން ވަނީ ބައްޓަން ކުރައްވާ، ތަރުތީބު ކުރައްވާފަ. އާދެ، ރައީސް ކުރިން އިޝާރާތް ކުރި ގޮތަށް ވިދާޅުވެފައިވާ ގޮތުގަ އަންނަ އަހަރުގެ ބަޖެޓަކީ ގެދޮރު ނުވަތަ ބޯހިޔާވަހިކަމުގެ ބަޖެޓު ކަމަށް މި އިސްކަން ދޭނެ ކަންކަމަކީ، ތައުލީމީ ދާއިރާއިން ކުރަން ހުރި މަސައްކަތްތައް ރަށްރަށުގަ ކުރިއަށް ގެންދިއުން. އޭގެ ތެރޭގަ ސްކޫލްތައް ބިނާކުރުމާ، ސިއްހީ މަރުކަޒުތަކުގެ އާބާތުރަ ފިލުވާ، ސިއްހީ މަރުކަޒުތަކަށް ޖާގަ އިތުރުކުރުން ފަދަ މަޝްރޫއުތައް މަސައްކަތްތައް ހިމެނޭ. އެހެންވީމަ ސިއްހީ ދާއިރާއިން ވެސް ވަރަށް ގިނަ ކަންކަން އަންނަ އަހަރުގެ ތެރޭގަ ކުރިއަށް ދާނެ. ޖުމްލަ ގޮތެއްގަ ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ ތަރައްގީގެ މަޝްރޫއުތައް ރައްޔިތުން އެދޭ ގޮތަށް ހުރިހާ ރަށެއްގަ ވެސް ކުރިއަށް ދާނެ. އަންނަ އަހަރަށް އަދި އެއާ ޖެހިގެން އަންނަ އެއީ 2025އާ 2026 ވަނަ އަހަރަކީ މިގޮތަށް ޕްލޭން ކޮށްފަ އޮތް ދެ އަހަރު ކަމަށް. އަންނަ އަހަރު ގިނަ މަޝްރޫއުތައް ފެށޭއިރުގަ އަންނަ އަހަރު ނުފެށޭ މަޝްރޫއުތައް ދެން އަންނަ އަހަރު ފެށުމަށް ވަނީ ކަނޑައަޅާފަ. ރައީސް ވިދާޅުވެފައިވާ ގޮތުގައި އެމަނިކުފާނު އިންތިޚާބުގަ ވެވަޑައިގެންފައިވާ ވައުދުތަކުގެ އަމަލީ ގޮތުން ފުދިގެން ދާނެ ދެ އަހަރަށް މި ދެންނެވި ދެ އަހަރު ވާނެ އެއީ 2025 އަދި 2026 ވަނަ އަހަރު. މިއަހަރު ބޮޑަށް މި ބޭނުންކުރަން މި ޖެހުނީ ރާއްޖޭގެ ބޮޑު ދަރަންޏެއްގަ އޮތުމުން، ދަރަނީގަ ބެދިފަ އޮތުމުން އެކަންކަން ހައްލުކުރުމަށްޓަކާ ކުރަން ޖެހުނު މަސައްކަތްތަކުގެ އަހަރެއްގެ ގޮތުގަ. ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ މިއަދާ ހަމަޔަށް އަޅާ ނުލެވި ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކުރެއްވުމުގަ އެމަނިކުފާނު އިސްކަން ދެއްވާނެ. އެމަނިކުފާނު ހަވާލުވެ ވަޑައިގެންނެވިއިރު ރާއްޖެ އިޤްތިޞާދު އޮތް ހާލަތުން ގައުމުގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރަން ޖެހި އެ ނިންމުންތައް ނިންމަން މި އަހަރު ޖެހިވަޑައިގެންނެވި ކަމަށް ވިދާޅުވި. ޚާއްޞަ ގޮތެއްގަ ޑޮލަރުގެ ތާށިކަން ކުރިމަތި ކުރުމާ އެކީގަ އެމަނިކުފާނަށް ވާރުތަވެފަ އޮތް އިޤްތިޞާދުގެ ތެރެއިން އެ ކަންކަން ވެސް ހައްލު ކުރެއްވުމަށްޓަކާ މިހާރު ޖެހިވަޑައިގެންނެވި ކަމުގަ ވިދާޅުވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ، ކައުންސިލްތައް ބާރުވެރި ކުރުމަށްޓަކާ، ކައުންސިލްތައް މާލީ ގޮތުން ފުދުންތެރި ކައުންސިލްތަކަކަށް ހެދުމަށްޓަކާ، މިގޮތުން ކައުންސިލްތަކުގެ އިޚްތިޞާޞްތައް ފުޅާކުރުމާ، މާލީ ގޮތުން ކައުންސިލްތަކަށް ލިބޭ އާމްދަނީ އިތުރުކުރުން ފަދަ ކަންކަން ހިމަނައިގެން ކައުންސިލްތަކަށް ލިބޭ އާމްދަނީ އިތުރުކުރެއްވުމަށްޓަކާ އެމަނިކުފާނު ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިމިދިޔަ ހަފްތާގެ ތެރޭގަ ވެސް ރާއްޖޭގެ ދެ އަތޮޅަކަށް ވަޑައިގެންނެވި. އެއީ އަލިފް އަލިފް އަދި މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށަށް. އެއަށްފަހު މިއަދު އެމަނިކުފާނު މި ދަތުރުފުޅު ފެއްޓެވީ އަލިފް ދާލު އަތޮޅަށް. އަލިފް ދާލު އަތޮޅުގެ ތިން ރަށަކަށް ކުރައްވާ ދަތުރުފުޅެއްގަ އެމަނިކުފާނު އެންމެ ފުރަތަމަ މި ވަޑައިގަތީ އަލިފް ދާލު ދަނގެއްޗަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެމަނިކުފާނު ވަނީ ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ޚަބަރުތަކެއް ނުވަތަ ވަރަށް އުފާވެރި ވާހަކަފުޅުތަކެއް ވެސް ހިއްސާ ކުރައްވާފަ. މިގޮތުން މަސްވެރިކަމުގެ ސިނާއަތަށް ދާދި ފަހުން ގެންނެވި ބަދަލު ހިމެނޭ. މިގޮތުން މަސްވެރިންނަށް ޒަމާނުއްސުރެން އޮތް ކަންބޮޑުވުން އެއީ ކިރުވާ މަހަށް ފައިސާ ނުލިބުމުގެ މައްސަލަ ހައްލުކުރެއްވިކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ ވައުދާ އެއްގޮތަށް 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ލިބޭނެ ގޮތަށް މިހާރު މިވަނީ ސަރުކާރުގެ ސިޔާސަތުތައް އެކަށައަޅާ އެމަނިކުފާނުގެ އެ ވައުދު ފުއްދަވާފަ. ހަމަ މިއާއެކީގަ މަސްވެރިންނަށް އެސްޓީއޯ ރޭޓު ނުވަތަ ސަރުކާރުން ކަނޑައަޅާފައިވާ އަގު، ހެޔޮ އަގުގަ މަސްވެރިންނަށް ގާތުން ނުވަތަ އެ ސަރަހައްދަކުން ތެޔޮ ލިބޭނެ ގޮތަށް އެ ސިޔާސަތު ވެސް ތަންފީޒު ކުރުމުގެ މަސައްކަތް ވަނީ ފައްޓަވާފަ. އެގޮތުން މިހާރު ވެސް ރާއްޖޭގެ ހަތަރު ސަރަހައްދަކުން ތެޔޮ ލިބޭނެ ގޮތަށް، އެސްޓީއޯ ރޭޓުގަ ލިބޭނެ ގޮތަށް މިހާރު ވަނީ ކަނޑައަޅުއްވާ ކަންކަން ހަމަޖައްސަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރާ ހަވާލުވެވަޑައިގެން އެމަނިކުފާނު އެންމެ އިސްކަން ދެއްވި ކަންކަމުގެ ތެރޭގަ ހިމެނެނީ ޤައުމުގެ މިނިވަންކަމާ އިސްތިޤުލާލު ހިމާޔަތް ކުރެއްވުމަށްޓަކާ ކުރައްވަން ޖެހިވަޑައިގެންނެވި ހުރިހާ މަސައްކަތެއް ކުރެއްވުން. މިގޮތުން ރާއްޖޭގަ ތިބި ބޭރު ޤައުމުތަކުގެ ސިފައިން ފޮނުވާލާ، ރާއްޖޭގެ އަސްކަރިއްޔާ ވަރުގަދަކޮށް، ދިވެހިންގެ އަމިއްލަ ބާރުގަ ޤައުމުގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދު ބެލެހެއްޓުމުގެ ބާރުވެރިކަން ހޯދުން ފަދަ މުހިންމު މަސައްކަތްތައް ހިމެނޭ. އަދި ރާއްޖޭގެ މިނިވަންކަން ހިމާޔަތް ކުރެއްވުމަށްޓަކާ ކުރަން ޖެހިވަޑައިގަނެ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެއްވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ގޮތުގައި އެމަނިކުފާނު ހުރިހާ މަސައްކަތެއް ވެސް ކުރައްވަނީ ގައުމަށް ހަމަޖެހުން ގެނެސް، ގައުމަށް ތަރައްގީ ގެނައުމަށްޓަކާ، ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރި ކުރުމަށްޓަކާ. އެގޮތުން ޤާނޫނު އަސާސީއަށް ގެންނަން ޖެހިވަޑައިގަންނަވާ އިސްލާހުތައް ގެންނަވައިގެން ވެސް އެ މަސައްކަތް ނުވަތަ އެ ޔަގީންކަން ކަށަވަރުކޮށްދެއްވުމުގެ މަސައްކަތް ކުރައްވާ ކަމަށް. އެ މަސައްކަތްތައް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވަނީ ރައްޔިތުންގެ ހައްގުގަ ކަމަށް. އަދި ރައްޔިތުންގެ ދިފާއުގަ އެމަނިކުފާނަށް އެންމެ މުހިންމީ ދިވެހި ރައްޔިތުން ކަމަށް. އެހެންކަމުން ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ދިފާއުގަ އެމަނިކުފާނު ކުރައްވަން ޖެހިވަޑައިގެންނެވި ކޮންމެ މަސައްކަތެއް ވެސް ކުރައްވާނެ ކަމުގަ ވަނީ ވިދާޅުވެފަ. ވަގުތު ރާއްޖޭގެ ސަރަހައްދާ ބެހޭ ގޮތުން ގެނެސް ޤާނޫނަށް އިސްލާހުތަކެއް ގެނެސްފައިވާ ކަމަށް އެކަންކަމުގެ ތަފްސީލްތައް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އެމަނިކުފާނުގެ ޚާރިޖީ ސިޔާސަތަކަށް ވާނީ މޯލްޑިވްސް ފަސްޓް ނުވަތަ ދިވެހިރާއްޖެ އެންމެ ކުރީގަ އޮންނަ އަދި ބެލެންސްޑް ޚާރިޖީ ސިޔާސަތެއް ކަމަށް އޭގެ ތެރެއިން ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ކަންކަމަށް އެމަނިކުފާނު އިސްކަން ދެއްވައިގެން މިނިވަންކަން އަބަދުމެ ޔަގީންކޮށް ކުރިއަށް ދާނެ ގޮތަށް ކަންކަން ކުރިއަށް ގެންދަވާނެ ކަމުގަ ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފްދާލު އަތޮޅުގެ ބައެއް ރަށަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ވަޑައިގަތުމަށް ހަމަޖެހިފައި މިވަނީ ތިން ރަށަކަށް. އެއީ ދަނގެއްޗާ، މަހިބަދޫ އަދި އޮމަދޫއަށް. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ މި ވަޑައިގަތީ ދަނގެއްޗަށް. މި އަލިފްދާލު އަތޮޅުގަ އެމަނިކުފާނު މި ވަޑައިގަންނަވާ ރަށްރަށުގެ ތެރެއިން އެންމެ ފުރަތަމަ ވަޑައިގެންނެވި ރަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދަނގެއްޗަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން މިވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން އޮންނާނީ މިރޭގެ ވަގުތެއްގަ. ހަވީރުން ފެށިގެން ކުރިއަށް ދާނީ އެކި ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލުކުރެއްވުން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ކަވަރޭޖުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ބައްދަލުކުރެއްވުން ވެސް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފްދާލު އަތޮޅުގެ ބައެއް ރަށްތަކަށް ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން މީގެ ކުޑައިރުކޮޅެއް ކުރިން އަލިފްދާލު ދަނގެއްޗަށް ވަޑައިގަތުމާ ގުޅިގެން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ދަނގެތީގަ މި ކުރިއަށް ދިޔަ ޚާއްޞަ ހަރަކާތް. މި ހަރަކާތަށް ބަލާލާއިރު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ދަނގެތީގެ ގިނަ އަދަދެއްގެ އާންމު ރައްޔިތުން ހަމަ ބަނދަރު ސަރަހައްދަށް އެއްވިކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އަދި އެ ރަށުން އަޅުގަނޑުމެންނަށް ހަމަ މި އަޅުގަނޑުމެންގެ ނިއުސް ޓީމްގެ މެމްބަރ އަބްދުﷲ މުއާޒް ވެސް މައުލޫމާތު ދެއްވި ފަދައިން، މި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ އަތޮޅުގެ ބައެއް ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އެމަނިކުފާނު ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މިރޭގެ ވަގުތެއްގަ ދަނގެތީގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފަވާއިރު އަޅުގަނޑުމެންގެ ޗެނަލްތަކުން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ބައްދަލުވުން ވެސް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތު އަޅުގަނޑުމެން މި ގެނެސްދިން ޚާއްޞަ ލައިވް ކަވަރޭޖް އަޅުގަނޑުމެން ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.